비가 쏟아지는 서울의 겨울밤, 나는 문득 옆집 문을 두드렸다. 59살 김 할아버지의 아내가 해외 출장으로 집을 비운 지 일주일째, 그의 헛기침 소리가 벽 너머로 새어나와 내 가슴을 찔렀다. 그 순간 문이 열리며 드러난 그의 창백한 얼굴 뒤로 예상치 못한 그림자가 스쳤다. 그것이 내 인생을 영원히 바꿔놓을 운명의 시작이었다. 그날 저녁, 나는 단순히 이웃으로서의 의무감에 이끌려 김 할아버지의 집으로 들어섰다. 서울의 오래된 아파트 단지, 좁은 복도에 스며든 습기와 고독의 냄새가 공기를 무겁게 짓눌렀다. 할아버지는 소파에 기대어 앉아 있었고 그의 손에는 반쯤 비운 약병이 쥐어져 있었다. 지은 씨, 미안하네. 아내가 없으니까 그의 목소리는 바람처럼 약했다. 나는 부엌으로 달려가 물을 끓이며 그의 상태를 살폈다. 고혈압과 피로가 쌓인 그의 몸은 마치 오랜 세월 짊어진 가족의 무게처럼 무거워 보였다. 한국의 전통적인 가정에서처럼 그는 아내의 부재를 숨기려 애썼지만 그 눈빛에는 외로움이 고스란히 스며들어 있었다. 할아버지의 집은 평범했다. 벽에는 가족 사진들이 걸려 있었고 그중 한 장에 젊은 여자가 웃고 있었다. 저건 우리 수민이야. 서울대에서 일하는 딸인데 요즘 바빠서 할아버지가 중얼거렸다. 수민. 그 이름이 내 가슴에 처음 새겨진 순간이었다. 나는 할아버지에게 따뜻한 차를 건네며 대화를 이어갔다. 할아버지, 제가 도울게요. 혼자 계시기 힘드시죠? 그는 고개를 끄덕이며 오랜만에 누군가와 나누는 말에 눈가가 촉촉해졌다. 그날 밤, 나는 그의 약을 챙겨주고 청소를 도와주며 시간을 보냈다. 비가 창문을 두드리는 소리가 우리의 대화를 감싸 안았고 나는 문득 내 삶의 공허함을 느꼈다. 28살 지은 직장에서의 번아웃과 끝나지 않은 첫사랑의 상처가 나를 이곳으로 이끌었을까? 다음 날 아침, 나는 다시 할아버지의 집을 찾았다. 이번에는 시장에서 사온 반찬을 들고. 서울의 아침은 항상 서둘렀다. 지하철에서 내리며 사람들의 무관심한 시선이 스치듯 지나가고 나는 그 속에서 홀로 서 있는 듯 했다. 한국 사회의 압박, 결혼, 안정된 직장, 정상적인 삶지 모든 것이 나를 옥죄었다. 특히 내 정체성. 여자에 대한 감정, 그것을 숨겨야 하는 고통. 할아버지의 문을 두드리자 이번에는 낯선 목소리가 들려왔다. 네. 누구세요? 문이 열리며 사진 속 그 여자가 서 있었다. 수민. 29살, 날카로운 눈매와 부드러운 미소가 조화된 그녀는 할아버지의 딸이었다. 아빠가 지은 씨 얘기 많이 하셨어요. 감사해요. 그녀의 손이 내 손을 스쳤을 때 전율이 스쳤다. 그 순간 내 세계가 살짝 기울었다. 수민은 할아버지를 돌보기 위해 갑작스레 서울로 내려온 터였다. 그녀의 직장은 IT 회사로 바쁜 나날 속에서 가족을 챙기기 힘들었다고 했다. 우리는 부엌에서 함께 아침을 준비했다. 그녀의 손놀림은 우아했고 웃을 때 드러나는 보조개가 내 시선을 사로잡았다. 지은 씨는 무슨 일 하세요? 그녀의 질문에 나는 망설였다. 그래픽 디자이너, 하지만 최근 프로젝트 실패로 자존감이 바닥을 쳤다. 그냥 그림 그리는 거요. 우리는 할아버지의 상태를 나누며 대화를 이어갔다. 그의 아내가 부재 중인 이 기간, 수민은 스트레스에 시달리고 있었다. 엄마가 없으니까 아빠가 더 외로워하시네요. 한국에서 가족이란 게 항상 기대와 부담이 섞여 있잖아요. 그녀의 말에 공감이 스멀스멀 피어올랐다. 나도 마찬가지였다. 내 가족은 내 비밀을 알지 못했다. 그날 오후, 우리는 할아버지를 데리고 근처 공원으로 산책을 나갔다. 서울의 한강변, 겨울바람이 차가웠지만 수민의 웃음소리가 그 냉기를 녹였다. 할아버지는 벤치에 앉아 우리를 지켜보았고 그의 눈에는 따뜻함이 스며들었다. 너희 둘이 있으니 마음이 놓이네. 그 말에 수민과 나는 서로를 마주보았다. 그녀의 눈빛이 부드러웠다. 산책 중 우리는 어린 시절 이야기로 시간을 보냈다. 수민은 제주도에서 자랐다고 했다. 바다가 가까워서 항상 자유로웠어요. 하지만 서울로 오니
모든 게 얽매인 기분. 나는 고개를 끄덕였다. 나의 첫사랑, 고등학교 때의 그 소녀. 그녀를 잃은 후 나는 감정을 숨겨왔다. 수민의 이야기가 내 상처를 건드렸다. 우리는 강변을 따라 걸으며 손이 스칠 때마다 심장이 뛰었다. 저녁이 되자 할아버지의 상태가 급변했다. 갑작스러운 가슴 통증. 우리는 급히 병원으로 달려갔다. 응급실의 불빛 아래 수민의 손을 잡은 채 나는 그녀의 떨림을 느꼈다. 아빠, 괜찮으실까요? 그녀의 목소리가 갈라졌다. 의사는 심장 관련 문제라고 했고 당분간 입원시켜야 한다고. 그 밤 병원 복도에서 우리는 울었다. 수민은 내 어깨에 기대어 속내를 털어놓았다. 저 요즘 연애가 안 풀려요. 남자들만 관심 가져서 피곤해요. 그녀의 고백이 내 가슴을 울렸다. 나도 마찬가지. 레즈비언으로서의 삶. 한국의 보수적인 시선 속에서 숨쉬기 힘들었다. 수민 씨, 나도 비슷해요. 나처럼. 여자를 좋아해요. 그 말은 속삭임처럼 나왔다. 그녀의 눈이 커졌다. 침묵 속에서 그녀의 손이 내 손을 더 세게 쥐었다. 병원에서의 그 밤은 우리의 시작이었다. 할아버지의 병실 밖에서 우리는 커피를 마시며 이야기를 이어갔다. 수민은 과거의 연애를 털어놓았다. 대학 시절 짧았던 여성과의 로맨스. 하지만 가족이 알면 파국이잖아요. 한국 사회의 압력, 결혼, 후손, 정상기 우리를 옥죄었다. 나는 그녀의 손을 잡고 말했다. 우리는 서로를 이해할 수 있어요. 그 순간 그녀의 입술이 내 뺨에 스쳤다. 부드러운 키스, 비밀스러운 감정의 첫 불꽃. 병원의 차가운 공기 속에서 우리의 마음은 타오르기 시작했다. 할아버지의 퇴원 후 우리는 그의 집을 오가며 시간을 보냈다. 아내의 부재 기간은 여전히 길었고 우리는 그 빈 공간을 채웠다. 낮에는 할아버지의 식사를 챙기고 밤에는 서로의 이야기를 나누었다. 수민의 아파트는 근처에 있었고 가끔 그녀의 집으로 초대받아 갔다. 서울의 야경이 창밖으로 펼쳐진 그곳에서 우리는 처음으로 제대로 키스했다. 그녀의 입술은 달콤했고 손길은 부드러웠다. 지은아, 너 때문에 내 삶이 밝아졌어. 그녀의 속삭임이 내 영혼을 어루만졌다. 하지만 드라마는 곧 찾아왔다. 수민의 어머니가 예상치 못하게 귀국을 앞두었고 그녀는 불안에 떨었다. 엄마가 알면 우리를 어떻게 볼까? 그 긴장 속에서 우리의 로맨스는 깊어졌다. 우리는 한강에서 데이트를 했고 제주도의 추억을 공유하며 꿈을 그렸다. 수민은 언젠가 함께 제주로 가자. 자유롭게 라고 속삭였다. 하지만 현실은 가차 없었다. 직장에서의 스트레스, 가족의 기대. 어느 날 수민의 오빠가 갑자기 방문했다. 그는 전통적인 한국 남자로 수민의 미혼 상태를 걱정했다. 수민아, 언제 결혼할 거야? 아빠 걱정돼. 그 대화 중 나는 부엌에 숨어들었다. 수민의 목소리가 떨렸다. 오빠, 나 내 방식대로 할게. 오빠의 시선이 나를 스쳤을 때 불편한 긴장감이 피어올랐다. 그 사건 후 수민과 나는 더 가까워졌다. 우리는 서로의 상처를 보듬었다. 내 과거 고등학교 때의 그 소녀, 그녀가 떠난 후의 우울증을 털어놓았고 수민은 제대 후의 혼란을 이야기했다. 그녀는 군 복무를 마친 후 자신의 성 정체성을 깨달았다고 했다. 한국에서 레즈비언으로 사는 건 전쟁 같아. 우리는 서로를 안고 울었다. 그 감정의 폭풍 속에서 사랑은 피어났다. 할아버지의 집에서 우리는 몰래 시간을 보냈다. 그의 미소가 우리를 지켜보는 듯했다. 그러나 클라이맥스가 다가왔다. 수민의 어머니가 돌아온 날 그녀는 할아버지의 건강을 확인하러 왔고 우연히 우리를 목격했다. 부엌에서 포옹하는 우리. 이게 무슨, 어머니의 비명이 터졌다. 충격과 분노가 섞인 그녀의 눈빛. 수민은 얼어붙었고 나는 그녀를 보호하려 앞으로 나섰다.
어머니, 저희는 진심이에요. 한국의 전통가치, 가족의 명예가 무너지는 순간. 어머니는 울며 소리쳤다. 이런 게 어떻게 할아버지는 침묵 속에서 지켜보았지만 그의 눈에는 이해의 빛이 스쳤다. 그날 밤 집안은 아수라장이었다. 어머니는 수민을 탓했고 오빠가 달려와 상황을 악화시켰다. 이게 가족을 망치는 짓이야. 외침 속에서 수민은 나를 밀어냈다. 지은아, 미안해. 지금은 그녀의 눈물. 나는 비를 뚫고 집으로 돌아왔다. 내 삶이 다시 흔들렸다. 이웃을 돕다 시작된 사랑이 이제 파국으로 치닫는 듯 했다. 서울의 밤거리가 나를 삼켰다. 외로움, 배신감, 하지만 그 속에 남은 그녀의 온기. 다음 날, 나는 포기할 수 없었다. 병원에서 할아버지를 만나러 갔고 그는 나를 불렀다. 지은 씨, 수민이가 많이 아파해. 그의 말에 나는 울었다. 할아버지는 과거를 털어놓았다. 젊은 시절 자신의 비밀 동성애자 친구와의 우정을 숨겨온 한국에서. 사랑은 때론 희생이야. 하지만 진심이라면 포기하지 마. 그의 조언이 내 가슴을 울렸다. 나는 결심했다. 수민을 찾아 제주도로 갔다. 그녀가 피신한 곳. 제주도의 바다 앞, 바람이 세차게 불었다. 수민은 해변에 서 있었다. 지은아. 왜 왔어? 그녀의 목소리가 떨렸다. 나는 그녀를 안았다. 너 없인 못 살아. 우리는 모든 걸 털어놓았다. 가족의 반대, 사회의 시선. 하지만 사랑의 힘. 우리는 함께 싸울 수 있어. 키스 속에서 우리의 결의가 피어났다. 돌아온 서울에서 변화가 시작되었다. 어머니는 처음엔 거부했지만 할아버지의 중재로 대화를 시도했다. 수민아, 내 행복이 가족의 행복이야. 할아버지의 말에 어머니의 눈물이 흘렀다. 오빠도 점차 이해했다. 한국의 보수적인 문화 속에서 작은 변화. 우리는 상담소를 찾았고 LGBT 커뮤니티에 합류했다. 그곳에서 우리는 힘을 얻었다. 시간이 흘러 우리의 사랑은 꽃피었다. 할아버지의 건강이 회복되었고 아내의 부재 기간은 끝났다. 하지만 우리의 이야기는 새로 시작되었다. 제주도의 작은 집에서 우리는 함께 살기로 했다. 서울을 떠나 자유를 선택한 바다소리가 우리의 노래가 되었다. 사랑은 때론 고통이지만 결국 빛을 낳는다. 나의 삶은 그 사건으로 뒤집혔지만 이제는 아름다움으로 가득 찼다. 수민과 함께 영원히. 수민과 제주로 떠난 후 우리의 삶은 새로운 리듬을 타기 시작했다. 작은 마을의 집, 창밖으로 보이는 푸른 바다가 매일 아침 우리를 깨웠다. 하지만 서울의 그림자는 쉽게 지워지지 않았다. 어머니의 전화가 가끔 왔고 그 목소리에는 여전한 걱정이 묻어 있었다. 수민아, 잘 지내니? 지은 씨랑. 괜찮아. 수민은 항상 웃으며 대답했다. 엄마, 우리 행복해요. 그러나 밤이 되면 그녀의 가슴에 스며든 불안이 나를 깨웠다. 나는 그녀를 안고 속삭였다. 괜찮아. 우리가 있잖아. 제주에서의 일상은 평화로웠지만 드라머는 여전히 도사리고 있었다. 수민의 직장 상사가 갑자기 연락을 해왔다. 서울로 돌아와. 프로젝트가 엉망이야의 그녀는 망설였다. IT 업계의 압박, 한국 여성으로서의 유리천장. 지은아, 나오 가야 할까? 나는 그녀의 손을 잡았다. 내 선택이야. 하지만 나 없이 가지 마. 결국 그녀는 원격으로 일하기로 했다. 하지만 그 결정은 새로운 갈등을 불러왔다. 가족 모임에서 오빠가 제주에서 뭐 하러 사냐? 제대로 된 삶이 아니야 라고 쏘아붙였다. 수민은 울었고 나는 그날 밤 우리 집을 나서 제주 바다를 걸었다. 파도 소리가 내 분노를 삼켰다. 그 사건 후 우리는 관계를 강화하기 위해 상담을 받기로 했다. 제주에 있는 작은 LGBT 센터,
그곳에서 만난 다른 커플들의 이야기가 우리를 위로했다. 한 여성은 한국에서 사랑하는 건 용기야. 하지만 그 용기가 우리를 자유롭게 해라고 말했다. 수민과 나는 손을 맞잡고 고개를 끄덕였다. 그곳에서 우리는 서로의 트라우마를 더 깊이 파헤쳤다. 수민의 대학 로맨스, 갑작스러운 이별. 그녀가 가족 때문에 나를 버렸어. 그녀의 고백에 나는 눈물을 삼켰다. 내 이야기, 직장에서의 차별, 동료의 비웃음. 레즈비언. 그건 유행이야. 그 말들이 아직도 가슴을 아프게 했다. 여름이 다가오자 우리는 할아버지를 제주로 초대했다. 그의 아내와 함께. 그 만남은 감동적이었다. 할아버지는 바다를 보며 여기 오니 젊어지는 기분이야 라고 웃었다. 어머니는 처음엔 어색했지만 우리 집에서 저녁을 먹으며 대화를 시작했다. 지은 씨, 수민이가 많이 변했어요. 밝아졌어요. 나는 고마움을 느꼈다. 그날 밤 가족은 함께 불꽃놀이를 했다. 하늘에 피어오르는 불빛처럼 우리의 유대가 빛났다. 하지만 어머니의 속내는 복잡했다. 나중에 그녀가 나를 불러 수민이를 잘 부탁해. 내가 잘못 생각했어 라고 말했다. 그 순간 눈물이 흘렀다. 가을 바람이 불자 우리의 로맨스는 더 깊어졌다. 우리는 제주 올레길을 걸으며 미래를 그렸다. 언젠가 우리 결혼식 할까? 수민의 장난기 어린 말에 나는 웃었다. 한국에서 동성 결혼은 아직 법적이지 않지만 우리의 마음속에서는 이미 성사되었다. 우리는 작은 파티를 열었다. 센터 친구들과 함께. 그곳에서 수민은 나에게 반지를 끼워주었다. 영원히 함께할게 키스 속에 감정이 넘쳤다. 그러나 윈터이 오기 전 마지막 시련이 왔다. 수민의 건강 문제. 스트레스로 인한 불안 장애. 그녀는 밤에 악몽을 꾸었고 가족이 날 버릴까 봐라고 중얼거렸다. 나는 그녀를 안고 병원에 데려갔다. 의사는 지지 시스템이 중요해라고 말했다. 우리는 함께 치료를 시작했다. 그 과정에서 나는 내 약점을 직면했다. 과도한 보호 본능, 과거 상처로 인한 불신. 수민아, 나도. 두려워, 우리의 솔직함이 관계를 더 단단하게 만들었다. 할아버지의 생일이 다가오자 우리는 서울로 올라갔다. 가족 모임. 어머니는 이제 우리를 자연스럽게 대했다. 오빠도 미안했어, 수민아라고 사과했다. 생일 케이크를 자르는 순간 할아버지가 말했다. 이웃을 돕다 시작된 사랑이 우리 가족을 구했네. 모두가 웃었다. 그날 나는 수민의 손을 잡고 속으로 감사했다. 이 모든 드라마가 우리를 여기로 이끌었다. 제주로 돌아온 후 우리는 새로운 프로젝트를 시작했다. 수민의 IT 스킬과 내 디자인으로 LGBT 커뮤니티 앱을 만들었다. 작은 성공, 하지만 의미 있었다. 한국의 변화 속에서 우리의 목소리가 더해졌다. 사랑은 고난을 넘어 빛난다. 이제 우리는 자유롭다. 앱 프로젝트가 본격화되자 우리의 일상은 바빠졌다. 제주 집의 작은 작업실에서 우리는 밤늦게까지 코딩과 디자인을 반복했다. 수민의 손가락이 키보드를 두드리는 소리가 내 영감을 자아냈다. 지은아, 이 로고 어때? 무지개가 은은하게 스며든 거, 그녀의 아이디어가 빛났다. 하지만 성공의 이면에는 피로가 쌓였다. 수민의 불안이 재발했고 나는 그녀를 달래느라 지쳤다. 왜 나만? 약해. 그녀의 자책이 내 가슴을 아프게 했다. 어느 날 서울에서 LGBT 행사가 열렸다. 우리는 참가하기로 했다. 제주의 비행기에서 수민의 손이 떨렸다. 사람들 앞에서 나설 수 있을까? 나는 그녀를 안았다. 함께라면 돼. 행사장. 서울의 콘벤트 센터는 무지개 깃발로 물들어 있었다. 우리는 패널 토론에 나섰다. 한국에서 레즈비언 커플로서의 삶 주제. 수민의 목소리가 떨렸지만 곧 힘을 얻었다.
가족의 반대, 사회의 시선. 하지만 사랑은 그 모든 걸 이겨 청중의 박수가 터졌다. 그 순간 나는 그녀를 자랑스러워했다. 하지만 행사 후 예상치 못한 만남이 있었다. 수민의 대학 시절 연인, 민지. 그녀가 다가왔다. 수민아, 오랜만이야. 민지의 미소 뒤에 숨겨진 아픔. 과거의 이별이 스멀스멀 떠올랐다. 수민은 당황했지만 나를 소개했다. 이게 내 파트너, 지은이야. 민지는 고개를 끄덕였지만 눈빛에 질투가 스쳤다. 그날 밤 호텔방에서 수민은 울었다. 민지가 날 용서했지만 내 죄책감이 인하는 그녀를 달랬다. 과거는 과거야. 우리는 지금이 중요해. 그 사건은 우리의 관계를 시험했다. 민지의 메시지가 계속 왔고 수민은 과거를 회상했다. 그때 내가 약했어. 나는 질투를 느꼈지만 숨겼다. 대신 우리는 대화를 선택했다. 제주 해변 산책 중 모든 걸 털어놓았다. 나도 두려워. 너 잃을까 봐의 솔직함이 우리를 더 가까이 끌어당겼다. 우리는 신뢰의 약속을 했다. 매일 저녁, 감정을 공유하는 시간. 겨울이 깊어지자 할아버지의 건강이 다시 나빠졌다. 이번엔 폐렴. 우리는 서울로 날아갔다. 병실에서 할아버지는 약해진 목소리로 말했다. 너희 덕에 후회 없는 삶이었어. 어머니는 이제 우리를 딸들처럼 대했다. 지은 씨, 수민이 돌봐줘서 고마워. 가족의 지지가 우리의 버팀목이 되었다. 퇴원 후 우리는 할아버지를 제주로 데려갔다. 그의 아내와 함께 휴가. 바다를 보며 할아버지는 옛 이야기를 했다. 젊었을 때 내 친구, 남자였지만 사랑처럼 느껴졌어. 숨겼지만 이제 말할 수 있어서 다행이야. 그의 고백이 우리를 감동시켰다. 세대 간의 공감, 한국 사회의 변화. 프로젝트는 성공했다. 앱이 런칭되자 다운로드가 폭발했다. 인터뷰 요청이 쏟아졌다. 우리는 미디어를 통해 목소리를 냈다. 사랑의 성별은 없다. 그 메시지가 퍼져나갔다. 하지만 개인적인 드라마도 있었다. 내 가족. 어머니가 제주를 방문했다. 지은아, 내 삶 이해하려 해. 하지만 그녀의 시선에 여전한 불편함. 대화 끝에 그녀는 울었다. 내가 행복하면? 그게 다야. 그 포옹이 치유였다. 봄이 오자 우리는 제주에서 작은 결혼식을 올렸다. 친구들과 가족, 무지개 깃발 아래. 수민의 드레스, 내 손에 쥔 꽃다발. 영원히의 서약 속에 눈물이 흘렀다. 이제 우리는 안정된 삶을 산다. 앱은 커뮤니티를 키웠고 사랑은 더 깊어졌다. 그 사건이 우리를 구원했다. 결혼식 후 우리의 삶은 달콤한 루틴으로 채워졌다. 제주 집의 정원에 꽃을 심고 아침 산책을 하며 커피를 마시는 나날. 하지만 행복은 때론 평범함 속에 숨겨진 도전을 불러왔다. 수민의 직장에서 승진 제안이 왔다. 서울 본사로. 지은아, 가면. 우리 어떻게? 그녀의 고민이 내 가슴을 무겁게 했다. 나는 자유로운 제주를 사랑했지만 그녀의 꿈을 막을 수 없었다. 함께 가자. 서울에서 새 출발. 결정은 쉽지 않았다. 제주를 떠나는 날 바다에 작별 인사를 했다. 다시 올게. 서울로 돌아온 우리 작은 아파트를 구했다. 익숙한 도시의 소음이 우리를 맞이했다. 수민의 새 직장은 바빴고 나는 프리랜서로 일하며 집을 꾸몄다. 하지만 적응은 힘들었다. 밤에 수민이 늦게 오면 외로움이 스멀스멀 피어올랐다. 너 없이 불편해. 그녀는 피곤한 미소로 안아주었다. 새로운 드라마가 시작되었다. 이웃과의 마찰. 옛 아파트가 아니었지만 보수적인 주민들이 우리를 의심했다. 저 두 여자가. 이상의 속삭임이 들려왔다. 한국의 시선, 여전한 편견.
어느 날 관리인이 문을 두드렸다. 파티 소음 때문에 민원이 사실 없었지만 핑계였다. 수미는 화를 냈고 나는 그녀를 진정시켰다. 무시해. 우리 3이야. 그 사건 후 우리는 커뮤니티에 더 깊이 관여했다. 앱을 통해 만난 친구들과 모임을 가졌다. 서울의 카페에서 다른 레즈비언 커플들의 이야기를 들었다. 결혼 후에도 차별받아 오 공감이 우리를 강하게 만들었다. 수미는 우리 앱이 더 커져야 해라고 결의했다. 가족 쪽에서도 변화가 있었다. 어머니가 서울로 왔다. 이제 그녀는 우리를 방문하며 요리를 해주었다. 수미나 지은이 피곤해 보이네. 그 배려가 따뜻했다. 할아버지는 건강을 회복하며 우리를 응원했다. 서울이 좋으냐? 제주가 그립지. 그의 유머가 웃음을 자아냈다. 여름, 우리는 여행을 떠났다. 부산의 바다. 해변에서 손을 잡고 걸었다. 여기서도 자유로워 하지만 파도처럼 작은 싸움이 있었다. 수민의 과로로 인한 다툼. 너가 날 이해 안 해. 그녀의 외침에 나는 상처받았다. 나도 노력 중이야. 화해의 키스. 더 강한 유대. 가을, 앱이 큰 뉴스를 탔다. 언론 인터뷰. 레즈비언 커플의 성공 스토리. 우리의 이야기가 퍼졌다. 하지만 그로 인한 트롤링. 온라인 비난. 변태들. 수미는 울었고 나는 그녀를 지켰다. 이게 현실이야. 하지만 우리는 이겨. 윈터에 우리는 임신을 고려했다. IVF, 한국의 법적 장벽. 하지만 희망을 품었다. 상담소에서 곧 변할 거야 라는 말을 들었다. 새해, 우리는 서로에게 편지를 썼다. 너 덕에 살아. 그 감정이 우리의 기반. 이제 서울도 우리 집의 사랑은 어디서나 피어난다. 새해가 밝자 우리의 삶은 더 활기차졌다. 수민의 승진으로 안정된 수입, 나는 앱 디자인을 전문으로 삼았다. 하지만 균형이 깨지기 시작했다. 그녀의 야근이 잦아졌고 나는 집에서 홀로 기다렸다. 오늘도 늦어. 내 목소리에 짜증이 묻어났다. 수미는 사과하며 안아주었지만 피로가 쌓였다. 미안, 지은아. 곧 안정될 거야. 어느 날 큰 프로젝트가 왔다. 앱의 대형 투자자 미팅. 우리는 준비에 몰두했다. 서울의 고급 호텔 로비, 긴장된 공기. 투자자는 좋은 아이디어지만 시장이 준비됐나? 라고 물었다. 수민이 대답했다. 한국이 변하고 있어요. 우리 앱이 그 선두예요. 설득 성공, 투자 유치. 그 밤, 우리는 샴페인을 터뜨렸다. 우리가 해냈어. 키스 속에 기쁨이 넘쳤다. 하지만 성공의 그림자. 경쟁 앱의 표절 의혹. 우리 코드를 베낀 듯한 앱이 등장했다. 법적 싸움 시작. 변호사 상담, 스트레스. 수미는 포기 못해라고 했고 나는 건강 챙겨라고 걱정했다. 밤새워 자료를 모으는 나날 우리의 대화가 줄었다. 가족이 도왔다. 어머니가 힘내, 딸들아 라고 전화했다. 할아버지는 법은 정의로워라고 격려했다. 법정에서 우리는 증언했다. 이 앱은 우리의 삶이에요. 판결 승소. 안도감. 봄, 우리는 휴가를 갔다. 강원도의 산 위 등산 중 수민이 무릎 꿇었다. 지은아, 다시 청혼할게. 영원히 이 반지, 눈물. 로맨틱한 순간. 여름, 앱 사용자 증가. 커뮤니티 이벤트. 서울 광장에서 무지개 퍼레이드. 우리는 행진했다. 사랑의 자유, 함성 속에 감동. 하지만 개인 크라이시스. 내 건강. 번아웃으로 우울증 재발. 수민이 나를 돌봤다. 너 없인 안 돼. 병원, 약, 그녀의 손길이 치유. 가을, 우리는 책을 썼다.
숨겨진 사랑, 한국 레즈비언의 이야기 외출판 성공. 서점 4인회, 팬들의 눈물. 윈터, 임신 소식. IVF 성공. 수민의 자궁의 아이. 우리 가족, 기쁨의 눈물. 이제 우리는 완전하다. 사랑의 여정은 계속된다. 임신 소식이 우리 삶을 밝히자 모든 게 달라 보였다. 수민의 배가 살짝 부풀기 시작했고 나는 매일 그녀의 배에 귀를 대고 속삭였다. 아가야, 엄마들이 기다려 제주로 단기 휴가를 가서 바다를 보며 미래를 꿈꿨다. 하지만 현실은 복잡했다. 한국의 IVF법, 동성 커플의 권리. 우리는 서류를 준비하며 스트레스를 받았다. 아이를 키우는 게 쉽지 않을까? 수민의 걱정에 나는 함께라면 치라고 답했다. 서울로 돌아와 산전검진을 받았다. 의사는 건강해요 라고 했지만 사회적 시선이 무거웠다. 동네 카페에서 속삭임. 저기. 동성 커플이 애를 무시하려 했지만 아팠다. 수민은 우리 아이를 지킬게 라고 결의했다. 여름 끝 책 출판 파티. 친구들, 가족 모임. 어머니가 손녀 올 생각에 설레네 라고 웃었다. 할아버지는 내 증손주 라고 흥분했다. 그날 우리는 토스트했다. 새 생명에. 가을, 배가 커지며 수민의 불편함 증가. 나는 마사지, 요리, 모든 걸 했다. 하지만 내 작업이 밀렸다. 프리랜서로서의 압박. 지은아, 내 꿈 포기하지 마. 그녀의 말에 나는 울었다. 윈터, 크리스마스. 우리는 트리를 세우고 선물을 골랐다. 할아버지에게는 사진 앨범. 우리 이야기 읽는 눈물을 글썽였다. 새해, 출산 준비. 병원 클래스, 이름 짓기. 혜린 어때? 합의. 출산일, 긴장된 병원. 수민의 손을 잡고 나는 울었다. 힘내, 아이의 울음소리. 혜린. 작은 기적. 집으로 돌아와, 육아 시작. 밤, 울음, 피로. 하지만 사랑이 채웠다. 우리 딸, 수민의 미소. 1년 후, 혜린의 첫걸음. 가족 모임. 모두가 웃었다. 이제 우리는 어머니. 사랑의 완성. 혜린이 자라며 우리의 삶은 바쁜 행복으로 가득 찼다. 아침에 그녀의 웃음소리가 집을 깨우고 우리는 교대로 일과 육아를 나눴다. 앱은 이제 대형 회사와 재휴, 안정적. 하지만 어머니로서의 도전이 새로웠다. 혜린의 유치원 입학, 엄마 둘에 대한 아이들의 질문. 왜 두 엄마? 우리는 책으로 설명했다. 사랑이 엄마를 만들었어. 학교에서 PTA 모임. 다른 부모들의 시선. 한 어머니가 비정상 아니야 라고 속삭였다. 수민은 맞섰다. 우리 가족은 정상적이에요. 그 후 지지자들이 늘었다. 여름 휴가, 제주. 혜린이 바다를 보며 예쁘다 라고 소리쳤다. 할아버지가 할미 손녀라고 안아주었다. 가을, 혜린의 생일, 파티, 케이크. 어머니가 내가 과자 만들었어 라고 자랑. 윈터, 크리스마스 트리 아래 선물. 혜린의 사랑해가 최고의 선물. 새해, 우리는 두 번째 아이 고려. 하지만 천천히. 5년 후, 혜린 학교. 우리는 자랑스러웠다. 엄마들 최고. 사회 변화, 동성 결혼 법안 논의. 우리는 로비 활동. 이제 우리는 롤모델. 사랑의 승리. 10년이 흘렀다. 혜린은 이제 10살, 똑똑한 소녀. 앱은 전국적 성공, 우리는 강연자. 하지만 나이 들매 그림자. 수민의 40대, 피로. 지은아, 나 늙었어. 나는 웃었다.
더 아름다워. 가족 모임. 할아버지의 70세 생일. 그는 너희 덕에라고 눈물. 혜린의 첫 연애 상담. 엄마, 나도. 여자 좋아할 수 있어. 우리는 안아주었다. 내 마음 따라. 사회, 결혼법 통과. 우리는 법적 부부. 드디어. 여행, 유럽. 파리 에펠탑 아래 키스. 집으로, 평화. 혜린의 졸업, 대학 입학. 우리는 은퇴 계획. 제주로. 이제 회상. 그 사건이 모든 시작. 사랑은 영원.